กราบนมัสการพระเถรานุเถระ พระสงฆ์ทรงสมณศักดิ์ เรียนท่านผู้มีเกียรติทุกท่าน ขอนำทุกท่านเข้าสู่พิธีเจริญพระพุทธมนต์ สมโภชอาคารมณฑป สมเด็จพระสังฆราชองค์ที่ 17 พระบาทสมเด็จพระเจ้าอยู่หัว โปรดเกล้า ประทานผ้าไตรพระราชทาน ถวายแด่พระสงฆ์ทรงสมณศักดิ์ในช่วงเช้า ได้ประกอบพิธีเสร็จสิ้นแล้ว ในช่วงบ่ายจะเป็นการประกอบพิธีสดับปกรณ์ เพื่อถวายเป็นพระกุศลแด่องค์สมเด็จพระสังฆราชองค์ที่ 17 และขณะนี้ ตามพระบัญชาของท่านเจ้าพระคุณสมเด็จพระมหาธีราจารย์ เจ้าคณะหนเหนือ เจ้าอาวาสวัดพระเชตุพนวิมลมังคลาราม ราชวรมหาวิหาร ได้มอบให้ท่านพระธรรมวชิรปัญญาจารย์ รองเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสวัดพระเชตุพนวิมลมังคลาราม ได้เป็นประธานในพิธีในช่วงบ่ายวันนี้ ขอกราบอาราธนาท่านพระธรรมวชิรปัญญาจารย์ ท่านประธานในพิธี จุดธูปเทียน เครื่องบูชาพระรัตนตรัย ขอกราบอาราธนาด้วยความเคารพอย่างสูงค่ะ ท่านผู้มีเกียรติทุกท่าน เชิญพนมมืออยู่ในอาการสงบ ตั้งใจให้เป็นสมาธิร่วมกับพระรัตนตรัยร่วมกันค่ะ ลำดับต่อไปขอกราบอาราธนา ท่านพระธรรมวชิรปัญญาจารย์ ได้ถวายพัดลองแด่พระสงฆ์ทรงสมณศักดิ์ 17 รูป ลำดับที่ 1 พระธรรมวชิรเจติยาจารย์ วัดพระปฐมเจดีย์ นครปฐม ลำดับที่ 2 พระราชวชิรสุตาภรณ์ วัดบางช้างเหนือ จังหวัดนครปฐม ลำดับที่ 3 พระกิตติสุวัฒนาภรณ์ วัดเทวสังฆาราม จังหวัดกาญจนบุรี ลำดับที่ 4 พระเมธีปริยัติวิบูลย์ วัดชัยชุมพลชนะสงคราม จังหวัดกาญจนบุรี ลำดับที่ 5 พระวิสุทธิพงษ์เมธี วัดชัยชุมพลชนะสงคราม จังหวัดกาญจนบุรี ลำดับที่ 6 พระศรีวชิรสุธี วัดทิพย์สุคนธาราม จังหวัดกาญจนบุรี ลำดับที่ 7 พระวชิรสิกขการ วัดสระแก้ว จังหวัดอ่างทอง ลำดับที่ 8 พระรัตนสุธี วัดไร่ขิง จังหวัดนครปฐม ลำดับที่ 9 พระศรีธีระวงศ์ วัดพระประโทนเจดีย์ จังหวัดนครปฐม ลำดับที่ 10 พระอุดมธรรมเมธี วัดพระงาม จังหวัดนครปฐม ลำดับที่ 11 พระวชิรสิทธิกร วัดเดชานุสรณ์ จังหวัดนครปฐม ลำดับที่ 11 พระครูโสภณคุณาธาน วัดสาลี จังหวัดสุพรรณบุรี ลำดับที่ 13 พระครูศรีรัตนาภิวัฒน์ วัดพระลอย จังหวัดสุพรรณบุรี ลำดับที่ 14 พระครูสุวรรณปริยัตถา ขอประทานอภัยค่ะ พระครูสุวรรณปริยัตยาธร วัดธัญวารี จังหวัดสุพรรณบุรี ลำดับที่ 15 พระครูวิริยะศาสนกิจ วัดกุ่มโคก จังหวัดสุพรรณบุรี ลำดับที่ 17 พระครูศาสนกิจยาภรณ์ วัดลาดสิงห์ จังหวัดสุพรรณบุรี ลำดับที่ 17 พระครูโกศลธรรมานุสิทธิ์ วัดสวนหงส์ จังหวัดสุพรรณบุรี ลำดับต่อไปขอเรียนเชิญ ท่านณัฐพล สงวนจิต ท่านผู้ว่าราชการจังหวัดสุพรรณบุรี ได้ให้เกียรติจุดเครื่องทองน้อย ที่หน้าพระรูปสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช สกลสังฆปรินายก สมเด็จพระสังฆราชองค์ที่ 17 ปุ่น ปุณณสิริมหาเถระ ขอเรียนเชิญค่ะ ท่านผู้มีเกียรติทุกท่านพนมมือค่ะ ลำดับต่อไปขอเรียนเชิญท่านนายแพทย์จิรพัฒน์ กัลยาณพจน์พร ผู้อำนวยการโรงพยาบาลสมเด็จพระสังฆราชองค์ที่ 17 เปิดกรวยถวายราชสักการะ หน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัวค่ะ ขอเรียนเชิญค่ะ ท่านผู้มีเกียรติทุกท่านทั้งหมดตรง ถวายความเคารพ เรียนเชิญทุกท่านนั่งลงค่ะ ลำดับต่อไปจะเป็นการประกอบศาสนกิจ จะขอเรียนเชิญเจ้าหน้าที่จากสำนักงานวัฒนธรรมจังหวัดสุพรรณบุรี ท่านศาสนพิธีกรได้ดำเนินพิธีการลำดับต่อไปค่ะ ขอเรียนเชิญค่ะ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato Sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Yathāpi selā vipulā nabhaṃ āhacca pabbatā sumantā anupariyeyyuṃ nibbotthentā catuddisā. Evaṃ jarā ca maccu ca adhivattanti pāṇino khattiye brāhmaṇe vesse sudde caṇḍālapukkuse. Na kiñci parivajjeti sabbamevābhimattati. Na tattha hatthīnaṃ bhūmi na rathānaṃ na pattiyā na cāpi mantayuddhena sakkā jetuṃ dhanena vā. Tasmā hi paṇḍito doso sampassaṃ atthamattano buddhe dhamme ca saṅghe ca dhīro saddhaṃ nivesaye. Yo dhammacārī kāyena vācāya uda cetasā idhevanaṃ pasaṃsanti te ca sabbe pamodati. Yassa saddhā tathāgate acalā supatiṭṭhitā sīlañca yassa kalyāṇaṃ ariyakantaṃ pasaṃsitaṃ saṅghe pasādo yassatthi ujubhūtañca dassanaṃ adaliddoti taṃ āhu amoghantassa jīvitaṃ. Tasmā saddhañca sīlañca pasādaṃ dhammadassanaṃ anuyuñjetha medhāvī saraṃ buddhāna sāsananti. Yaṃ ve nibbānañāṇassa ñāṇaṃ pubbe pavattate, tasseva visayībhūtā ñāyaṃ dhammaniyāmatā, aniccatā dukkhatā ca sabbesaṃ ca anattatā. Tassapakāsakaṃ suttaṃ yaṃ sambuddhena bhāsitaṃ, sādhūnaṃ ñāṇacārena yathā buddhena desitaṃ. Yoniso paṭipattayātthaṃ taṃ suttantaṃ bhaṇāma se. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe saṅkhārā aniccāti. Taṃ tathāgato abhisambujjhati abhisameti. Abhisambujjhitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe saṅkhārā aniccāti. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe saṅkhārā dukkhāti. Taṃ tathāgato abhisambujjhati abhisameti. Abhisambujjhitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe saṅkhārā dukkhāti. Uppādā vā bhikkhave tathāgatānaṃ anuppādā vā tathāgatānaṃ ṭhitāva sā dhātu dhammaṭṭhitatā dhammaniyāmatā sabbe dhammā anattāti. Taṃ tathāgato abhisambujjhati abhisameti. Abhisambujjhitvā abhisametvā ācikkhati deseti paññapeti paṭṭhapeti vivarati vibhajati uttānīkaroti sabbe dhammā anattāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Sabbe saṅkhārā aniccāti yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe saṅkhārā dukkhāti yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Sabbe dhammā anattāti yadā paññāya passati, atha nibbindati dukkhe, esa maggo visuddhiyā. Appakā te manussesu ye janā pāragāmino, athāyaṃ itarā pajātiramevānudhā Sāvati ye ca kho sammadakkhā, te dhamme dhammānuvattino, te janā pāramessanti majjhattayaṃ suduttaraṃ. Kaṇhaṃ dhammaṃ vippahāya sukkhaṃ bhāvetha paṇḍito, ukkā anukkamagamma viveke yattha duramaṃ. Tatrābhiratimiccheyya hitvā kāme akiñcano, pariyodapeyya attānaṃ cittaklesehi paṇḍito. Yesaṃ sambodhiyaṅgesu sammā cittaṃ subhāvitaṃ, addhānapaṭinissagge anupādāya ye ratā, khīṇāsavā jutimanto te loke parinibbutāti. Avijjāpaccayā saṅkhārā, saṅkhārapaccayā viññāṇaṃ, viññāṇapaccayā nāmarūpaṃ, nāmarūpapaccayā saḷāyatanaṃ, saḷāyatanapaccayā phasso, phassapaccayā vedanā, vedanāpaccayā taṇhā, taṇhāpaccayā upādānaṃ, upādānapaccayā bhavo, bhavapaccayā jāti, jātipaccayā jarāmaraṇaṃ sokaparidevadukkhadomanassupāyāsā sambhavanti. Evametassa kevalassa dukkhakkhandhassa samudayo hoti, avijjāya tveva asesavirāganirodhā saṅkhāranirodho, saṅkhāranirodhā viññāṇanirodho, viññāṇanirodhā nāmarūpanirodho, nāmarūpanirodhā saḷāyatananirodho, saḷāyatananirodhā phassanirodho, phassanirodhā vedanānirodho, vedanānirodhā taṇhānirodho, taṇhānirodhā upādānanirodho, upādānanirodhā bhavanirodho, bhavanirodhā jātinirodho, jātinirodhā jarāmaraṇaṃ sokaparidevadukkhadomanassupāyāsā nirujjhanti. Evametassa kevalassa dukkhakkhandhassa nirodho hoti. Yathāhave pātubhavanti dhammā, ātāpino jhāyato brāhmaṇassa addhassakaṃ bhāvayanti sabbā, yato pajānāti sahetu dhammaṃ. Yathāhave pātubhavanti dhammā, ātāpino jhāyato brāhmaṇassa addhassakaṃ bhāvayanti sabbā, yato khayaṃ paccayānaṃ avedi. Yathāhave pātubhavanti dhammā, ātāpino jhāyato brāhmaṇassa vidhūpayaṃ tiṭṭhati mārasenaṃ sūro va obhāsayamantalikkhanti. Atītaṃ nānvāgameyya nappaṭikaṅkhe anāgataṃ. Yadatītampahīnantaṃ appattañca anāgataṃ, paccuppannañca yo dhammaṃ tattha tassa vipassati. Asaṃhiraṃ asaṅkuppaṃ taṃ viddhā manubrūhaye. Ajjeva kiccamātappaṃ ko jaññā maraṇaṃ suve. Na hi no saṅgarantena mahāsenena maccunā, evaṃ vihārimātāpiṃ ahorattamatanditaṃ, taṃ ve bhaddekarattoti santo ācikkhate munīti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. ลำดับต่อไป ขอกราบอาราธนาพระธรรมวชิรปัญญาจารย์ ทอดผ้าไตรโดยเสด็จพระราชกุศล จำนวน 17 ที่ ขอกราบอาราธนาด้วยความเคารพค่ะ ทอด 17 ไตร เก็บดินสอโยม เก็บผ้ารองโยม เขาก็จะเตรียมไตรมา พระชุดใหม่ แล้วก็เตรียมไตรมาใหม่ ตอนนี้เราต้องรอพระชุดใหม่ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Adāsi me akāsi me, ñātimittā sakhā ca me, petānaṃ dakkhiṇaṃ dajjā, pubbe katamanussaraṃ. Na hi ruṇṇaṃ vā soko vā, yā vaññā paridevanā, na taṃ petānamatthāya, evaṃ tiṭṭhanti ñātayo. Ayañca kho dakkhiṇā dinnā, saṅghamhi supatiṭṭhitā, dīgharattaṃ hitāyassa, ṭhānaso upakappati. So ñātidhammo ca ayaṃ nidassito, petāna pūjā ca katā uḷārā, balañca bhikkhūnamanuppadinnaṃ, tumhehi puññaṃ pasutaṃ anappakanti. Atirekavassasataṃ jīvatu, atirekavassasataṃ jīvatu, atirekavassasataṃ jīvatu. Dīghāyuko hotu, arogo hotu. Dīghāyuko hotu, arogo hotu. Sukhito hotu paramendamahārājā. Siddhikiccaṃ siddhikammaṃ siddhilābho jayo niccaṃ, paramendamahārājavarassa bhavatu sabbadā. ขอถวายพระพร Bhavatu. Sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. ต้องแจ้งอะไรไหมคะ หรือว่าไม่ต้องแจ้ง หรือแจ้งแค่ออกประตู เพราะยังไงท่านออกประตูนั้นอยู่แล้ว คนก็รอแจกอยู่แล้วไม่ใช่เหรอ ไม่ต้องรอ เห็นภาพไปท่านไปยื่นอยู่แล้ว เขาไปยื่น ยืนแจกเลย ยืนแจกซอง ค่ะ ขอกราบอาราธนาพระคุณเจ้าออกประตูทางด้านซ้ายมือนะคะ เพื่อที่จะได้รับหนังสือที่ระลึก 130 ปี สมเด็จพระสังฆราชองค์ที่ 17 นะคะ มีชุดสอง หนูก็ต้องถวาย ถ้าลองใหม่อีกไหมคะ ถวายสิ ถวายทุกองค์ อ๋อ เจ้าคุณเทพไง ถวาย เจ้าคุณเทพถวาย ถวายทุกชุดเนี่ย เป็นครบทุกชุดอะ ค่ะ ก็อาจจะสลับกันใช้ที่เจ้าคุณเทพค่ะ แต่ต้องถามว่าชุดต่อไปที่ไม่ได้เขียนมานะ ใช่ ให้ใคร ใช่ ใช่ เนี่ย เพราะว่าถ้าต้องเป็นพระเขาเนี่ยต้องเป็นพระถวายค่ะ ต้องไปถามพี่บุญธรรมเขาจะให้ใครถวายในชุดต่อไป หลังจากเจ้าคุณเทพ านจะสวยเลย อ้าว เขียนมาอีก อ่ะ งั้นก็นิมนต์เลย โอเค ลำดับต่อไป ขอกราบอาราธนา ท่านพระเทพวัชรานุสิทธิ์ ผู้ช่วยเจ้าอาวาสวัดพระเชตุพนวิมลมังคลาราม ถวายพัดรอง แด่พระสงฆ์ทรงสมณศักดิ์ 17 รูป ขอกราบอาราธนาค่ะ ใช้อันนี้ปัด เดี๋ยวพระท่านไปสวด Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Kusalā dhammā, akusalā dhammā, abyākatā dhammā. Sukhāya vedanāya sampayuttā dhammā, dukkhāya vedanāya sampayuttā dhammā, adukkhamasukhāya vedanāya sampayuttā dhammā. Vipākā dhammā, vipākadhammadhammā, nevavipākanavipākadhammadhammā. Upādinnupādāniyā dhammā, anupādinnupādāniyā dhammā, anupādinnānupādāniyā dhammā. Saṅkiliṭṭhasaṅkilesikā dhammā, asaṅkiliṭṭhasaṅkilesikā dhammā, asaṅkiliṭṭhāsaṅkilesikā dhammā. Savitakkasavicārā dhammā, avitakkavicāramattā dhammā, avitakkāvitakkā Anekāvicārā pītisahagatā dhammā, sukhasahagatā dhammā, upekkhāsahagatā dhammā, dassanena pahātabbā dhammā, bhāvanāya pahātabbā dhammā, neva dassanena na bhāvanāya pahātabbā dhammā, dassanena pahātabbahetukā dhammā, bhāvanāya pahātabbahetukā dhammā, neva dassanena na bhāvanāya pahātabbahetukā dhammā. Ācayagāmino dhammā, apacayagāmino dhammā, nevācayagāmino nāpacayagāmino dhammā. Sekkhā dhammā, asekkhā dhammā, nevasekkhā nāsekkhā dhammā. Parittā dhammā, mahaggatā dhammā, appamāṇā dhammā, parittārammaṇā dhammā, mahaggatārammaṇā dhammā, appamāṇārammaṇā dhammā. Hīnā dhammā, majjhimā dhammā, paṇītā dhammā, micchattaniyatā dhammā, sammattaniyatā dhammā, aniyatā dhammā. Maggārammaṇā dhammā, maggahetukā dhammā, maggādhipatino dhammā. Uppannā dhammā, anuppannā dhammā, uppādino dhammā. Atītā dhammā, anāgatā dhammā, paccuppannā dhammā. Atītārammaṇā dhammā, anāgatārammaṇā dhammā, paccuppannārammaṇā dhammā. Ajjhattā dhammā, bahiddhā dhammā, ajjhattabahiddhā dhammā. Ajjhattārammaṇā dhammā, bahiddhārammaṇā dhammā, ajjhattabahiddhārammaṇā dhammā. Sanidassanasappaṭighā dhammā, anidassanasappaṭighā dhammā, anidassanappaṭighā dhammā. Hetupaccayo, ārammaṇapaccayo, adhipatipaccayo, anantarapaccayo, samanantarapaccayo, sahajātapaccayo, aññamaññapaccayo, nissayapaccayo, upanissayapaccayo, purejātapaccayo, pacchājātapaccayo, āsevanapaccayo, kammapaṭipaccayo, kammapaccayo, vipākapaccayo, āhārapaccayo, indriyapaccayo, jhānapaccayo, maggapaccayo, sampayuttapaccayo, vippayuttapaccayo, atthipaccayo, natthipaccayo, vigatapaccayo, avigatapaccayo. เมื่อพระสงฆ์ทั้งนั้นได้สวดมาติกาจบ เจ้าหน้าที่จะได้ราดผ้ารองโยงและผ้าภูษาโยงเป็นลำดับ ต่อจากนั้นจะได้กราบเรียนพระเดชพระคุณพระเทพวัชรานุสิทธิ์ เข้าทอดผ้าไตร เมื่อพระเดชพระคุณได้ทอดเสร็จ เจ้าหน้าที่จะเชื่อมผ้าภูษาโยง ทำไมต้องเชื่อมผ้าภูษาโยงทีหลัง เพราะศักดิ์ของผู้ทอดต่ำกว่าผู้วายชนม์ ก็คือสมเด็จพระสังฆราช กราบนิมนต์ท่านพระเทพวัชรานุสิทธิ์ ทอดพระไตรโดยเสด็จพระราชกุศลจำนวน 17 ไตร ขอกราบอาราธนาค่ะ ใช่ไหม บอกเขาแบบว่าไม่ต้องเชื่อมได้ ต้องไม่ต้อง ใช่ ไม่มีการเช็ค ก่อนขึ้นน่ะ ไม่มีการเช็ค Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Buddhābhogābhadhā bhajjā vidhimhā ābādhā, sumhe uddagā dakkhiṇā dinnā, athopañca balīkatā, upaṭṭhitā sīlavanto, yatā brahmacārino, yadajjhaṃ bhogamiccheyya paṇḍito, garamāvasaṃso me attho anuppatto, kataṃ ananuttāpiyaṃ, etaṃ anussaraṃ majjho, ariyadhammethito naro, idheva naṃ pasaṃsanti, pecca sagge pamodatīti. Adāsi me akāsi me ñātimittā Etā sakkā ca me petānaṃ dakkhiṇaṃ dajjā pubbe katamanussaraṃ. Na hi ruṇṇaṃ vā soko yā vaññā paridevanā na taṃ petānamatthāya evaṃ tiṭṭhanti ñātayo. Ayañca kho dakkhiṇā dinnā saṅghamhi supatiṭṭhitā dīgharattaṃ hitāyassa ṭhānaso upakappati. So ñātidhammo ayaṃ nidassito petāna pūjā uḷārā balañca bhikkhūnamanuppadinnaṃ tumhehi puññaṃ pasutaṃ anappakanti. Atirekavassasataṃ jīvatu. Atirekavassasataṃ jīvatu. Atirekavassasataṃ jīvatu. Dīghāyuko hotu. Arogo hotu. Dīghāyuko hotu. Arogo hotu. Sukhito hotu. Paramendramahāvajilarājā siddhikiccaṃ siddhikammaṃ siddhilābho jayo niccaṃ. Paramendramahāvajilarājavarassa hotu sabbadā. ขอถวายพระพร Sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. พระสงฆ์ทั้งนั้น ได้ถวายอดิเรกถวายพระพร จบแล้วเจ้าหน้าที่จะได้เก็บผ้าปุษาโยงและผ้ารองโยง พระสงฆ์ทั้งนั้นจะได้ลงจากอาสน์ ขออนุญาตทางด้านของเจ้าหน้าที่ที่ดูแลเรื่องรถ เจ้าหน้าที่ที่ขับรถของพระคุณเจ้า เส้นทางทางขวามือตรงนี้เป็นเส้นทางฉุกเฉิน ขอความกรุณาห้ามจอดรถซ้อนคัน รถฉุกเฉินจะต้องเข้าออกได้ เพราะฉะนั้นตั้งแต่คนปล่อยรถมานะครับ กับเจ้าหน้าที่โรงพยาบาลของเราช่วยกันด้วย ห้ามจอดรถซ้อนคัน เพราะเป็นเส้นทางฉุกเฉินนะครับ ขอความกรุณานะครับ กราบอาราธนาท่านพระราชพิพัฒนาภรณ์ ทอดผ้าไตร โดยเสด็จพระราชกุศลจำนวนเก้าไตร ขอกราบอาราธนาค่ะ คนเดียวกัน พอดีท่านอยากจะให้คนที่ทอดผ้าไตรที่เหลือๆ เอาคุณตุ้ม เอาหมออารยา อะไรเงี้ยค่ะ ชื่อให้ด้วย คุณตุ้ม หมออารยา คนนี้ค่ะ ขอกราบอาราธนาท่านพระศรีธวัฒน์เมธี ทอดผ้าไตรโดยเสด็จพระราชกุศลจำนวนแปดไตร ขอกราบอาราธนาค่ะ ก็ของมันอันนี้มาแค่ชุดเดียว หนูเลยไปลำบากเลย ผมให้เอาชุดไหนอะ สุดท้ายอะ Aniccā vata saṅkhārā, uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. ผู้ว่าราชการจังหวัดสุพรรณบุรี ถวายพัดรองจำนวน 17 รูป ขอกราบเรียนเชิญค่ะ ลำดับต่อไปขอเรียนเชิญท่านผู้ว่าราชการจังหวัดสุพรรณบุรี ท่านณัฐพงษ์ สงวนจิต ทอดผ้าไตรโดยเสด็จพระราชกุศลจำนวน 17 ไตร ขอเรียนเชิญค่ะ ตรงไหม ไปห้องน้ำแป๊บ ไม่มีอะไร ก็ทำเหมือนเดิม เหมือนเดิม jitavā nirujjhanti, etaṃ vūpasamo sukho. ห้องน้ำทางนี้มีไหมคะ อ๋อ ได้ค่ะ อยู่ทางฝั่งนี้ค่ะ พิธีเนี่ยมันเยอะ พิธีหลวงเป็นอย่างเงี้ย ถวายพัดลองจำนวนหกรูป ขอเรียนเชิญค่ะ ลำดับต่อไปเรียนเชิญท่านพลเอกธีระ บูรณกสิพงศ์ ถวายพัดลองแด่พระสงฆ์ทรงสมณศักดิ์ด้านบนอาสน์สงฆ์จำนวนหกรูป ขอเรียนเชิญค่ะ ลำดับต่อไป เรียนเชิญคุณณัฐพัฒน์ ธรรมศักดิ์ ถวายพัดรองแด่พระสงฆ์ทรงสมณศักดิ์จำนวนห้ารูป ขอเรียนเชิญค่ะ เนี่ยสองคนเนี่ยไปแล้ว เอาคนอื่นบ้าง ได้เลยค่ะ ตัดไปสองคน แล้วตัดไปสองคน มันต้องเพิ่มอีกสองคน มีเพิ่มไหม ไม่เป็นไรค่ะ เดี๋ยวเราใช้เป็นชุดอย่างนี้ค่ะ 444 ไม่ต้องเป็นคน ใช้เป็น 343 อะไรประมาณนี้ได้เลย ไม่ใช่ แต่ต้องครบ 17 คน ครบไหมเนี่ย ถ้าเราตัดออกมาครบ 17 คน มันก็ขาดไปสองคน ขาดไปสองคน ใช่ไหม เอาที่ไหนมาทดแทน เริ่มจากสองคนนี้ก่อนจะได้ไม่ลืม แล้วก็ไปต่อ น่าจะเอาอันนี้จากของ ผอ. อันนี้ตอนแรกเดี๋ยวจะกลับมาชุดที่เป็น ผอ. ดีๆ ต้องสองชุด ขอเรียนเชิญท่านอัยการวิเชียร วิริยะประสิทธิ์ ทอดพระไตรโดยเสด็จพระราชกุศล จำนวนหกไตร ขอเรียนเชิญค่ะ ใช่ เขาทำได้แค่ 10 รูป ผ้า นี่เล่น มันไม่มี 17 รูป ทีนี้เอาตามสมเด็จพระองค์ที่ 17 ลำดับต่อไปเรียนเชิญท่านพลเอกธีระ บูรณกสิพงศ์ ทอดผ้าไตรโดยเสด็จพระราชกุศลจำนวนหกไตร เราขอกราบเรียนเชิญค่ะ ลำดับต่อไป ขอเรียนเชิญคุณณัฐพัฒน์ ธรรมศักดิ์ ทอดผ้าไตร โดยเสด็จพระราชกุศลจำนวนห้าไตร ขอเรียนเชิญค่ะ เรียนเชิญคุณเยาวมาน วัชระเรืองศรี ทอดผ้าไตร โดยเสด็จพระราชกุศลจำนวนสี่ไตรค่ะ ขอเรียนเชิญค่ะ ทั้งหมดเลย โอเค โอเค เรียนเชิญท่านนายแพทย์จิรพัฒน์ กัลยาณพจน์พร ได้ถวายพัดลองแด่พระสงฆ์ทรงสมณศักดิ์จำนวนห้ารูป ขอเรียนเชิญค่ะ 544 ก็นี่ด้วย ทั้งหมดจะ 544 ลำดับต่อไปเรียนเชิญท่านนายแพทย์ยุทธนา แดงติ๊บ ท่านรองผู้อำนวยการฝ่ายการแพทย์โรงพยาบาลสมเด็จพระสังฆราชองค์ที่ 17 ถวายพัดลองแด่พระสงฆ์ทรงสมณศักดิ์จำนวนสี่รูป ขอเรียนเชิญค่ะ ลำดับต่อไปเรียนเชิญท่านนายแพทย์พิสุทธิ์ ผู้พวง ท่านรองผู้อำนวยการฝ่ายการแพทย์อาวุโส ถวายพัดลองแด่พระภิกษุสงฆ์จำนวนสี่รูปค่ะ ขอเรียนเชิญค่ะ ลำดับต่อไป เรียนเชิญท่านนายแพทย์พรศักดิ์ ธีระธนบูรณ์ รองผู้อำนวยการด้านการพัฒนาระบบบริการและสนับสนุนบริการสุขภาพ ถวายพัดลองจำนวนสี่รูปค่ะ ขอเรียนเชิญค่ะ เจ้าอาวาสอย่างเดียว ทีเดียว 17 คนเลย ชุดต่อไป ชุด แล้วก็ถวายผ้าไตรก็เอาเช้าของพี่น้อง 17 คนเลย แล้วให้กลับ วันถวายพระรองกลับ แล้วก็ถวายผ้าไตรก็ 17 คน พี่น้อง 17 ราย กรุงเทพ เอาคนกรุงเทพถวายพระรองก่อน แล้วเดี๋ยวจะไกล ใช่ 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 ลำดับต่อไป ขอเรียนเชิญท่านทันตแพทย์หญิงแววตา นาคสิงห์ อดีตท่านรองผู้อำนวยการฝ่ายกิจกรรมพิเศษ โรงพยาบาลสมเด็จพระสังฆราชองค์ที่ 17 ทอดผ้าไตรโดยเสด็จพระราชกุศลจำนวนห้าไตร ขอเรียนเชิญค่ะ ลำดับต่อไปเรียนเชิญคุณปุญญวี ธนโชคชัยพงศ์ รองผู้อำนวยการฝ่ายบริหาร ทอดผ้าไตรโดยเสด็จพระราชกุศลจำนวนสี่ไตรค่ะ ขอเรียนเชิญค่ะ ลำดับต่อไปเรียนเชิญคุณระพีพร ประกอบทรัพย์ รองผู้อำนวยการฝ่ายการพยาบาล ทอดผ้าไตรโดยสลิดพระราชกุศลจำนวนสี่ไตรค่ะ ขอเรียนเชิญค่ะ เดี๋ยวคนของพี่น้องท่านปลัด ท่านปลัด เป็น 16 นะคะ เป็น 16 นะคะ ต้องเก้ากับ ลำดับต่อไปเรียนเชิญแพทย์หญิงอรัญญา กัลยาณพจน์พร แพทย์สาขาโรคหัวใจจากโรงพยาบาลเจ้าพระยายมราช ให้เกียรติขึ้นทอดผ้าไตรโดยสลิดพระราชกุศลจำนวนสี่ไตร ขอเรียนเชิญค่ะ บอกเลยว่าใครที่มาจากกรุงเทพฯ ลุกไปกราบท่าน คนไม่ค่อยอยากลุก แต่ว่าคนที่เขาอยากต้อง เดี๋ยวเขาก็เรียกกันเอง คนมาจากสุพรรณหรือสองพี่น้อง เดี๋ยวผมต้องไปเชิญ ชิ้นสุดท้าย เดี๋ยวผมต้องไปพูดตรงนั้น ไม่งั้นเขาก็จะไม่รู้ Upaddavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. พี่อ้อย เดี๋ยวชุดต่อไปเนี่ย ท่านจะให้เป็นกรุงเทพฯ 8 กับสองพี่น้อง 8 เดี๋ยวพี่อ้อยช่วยดูคนจัดคนอย่างพี่วิภารัตน์อะไรเงี้ยที่ยังไม่ได้ออกไปนะ เพราะว่าฉันไม่เอ่ยนาม ไม่มีเอ่ยนาม ไม่ให้เอ่ยชื่อ ให้พูดว่าเป็นสองพี่น้อง 8 กับกรุงเทพฯ 8 ผมบอกไว้ก่อน ก็เหลือแค่ 16 คน ก็นั่นไง ก็หมายถึงพี่อ้อยก็จัดให้อยู่ในชุด อยู่สุพรรณ อยู่สุพรรณสิ สุพรรณ เดี๋ยวหนูจะบอกว่าเป็นกรุงเทพฯ 8 กับสองพี่น้อง 8 ที่จะมาโพสต์ไว้ เพราะกรุงเทพฯ อะ อาจารย์สวงไม่ได้เอ่ยชื่อจ้ะ ให้บอกเอาไว้ ให้เป็นแบบนี้ เนี่ยจะเห็นมีปลัดคนหนึ่งเห็นไหม ปลัดปอแมว ปอแมวเลยอย่างเงี้ย คุณวิภารัตน์อย่างเงี้ย คุณศักดิ์สิริ ยรตินะคะ ตามที่ท่านเจ้าคุณได้เชิญนะคะ ได้มาถวายพัดลองในชุดนี้นะคะ เกริ่นไว้ได้ เกริ่นไว้ ในวาระแห่งการทอดผ้าไตรนะคะ จะขออนุญาตเรียนเชิญในส่วนของชาวสุพรรณนะคะ ที่ยังไม่ได้ออกไปทอดผ้าไตรนะคะ คุณวิภารัตน์ มหาดำรงรัตน์นะคะ คุณศักดิ์สิริ มหาดำรงรัตน์นะคะ ท่านปลัดอำเภอสองพี่น้องนะคะ ท่านปลัดบางออนนะคะ และแพทย์นะคะ พยาบาล เจ้าหน้าที่โรงพยาบาลนะคะ ที่ยังไม่ได้ออกไปปฏิบัติกิจนะคะ ขออนุญาตเรียนเชิญนะคะ เป็นตัวแทนในการทอดผ้าไตรโดยเสด็จพระราชกุศลนะคะ แพทย์ทุกท่านนะคะ ท่านเภสัชกรอัมพานะคะ สุขสถาวรกุลนะคะ ท่านหัวหน้าหอผู้ป่วยทุกท่านนะคะ มีคนจัดการแล้ว พอแล้ว ยังไม่ เพิ่มอีก จะอยู่ข้างบนอีกแปดไตร พี่แอนค่ะ หัวหน้าหอผู้ป่วยเรียนเชิญได้เลยนะคะ ท่านหัวหน้างานนะคะ ท่านผู้ช่วยหัวหน้าการพยาบาลนะคะ อีกสี่ท่าน อีกสามท่านนะคะ ขออนุญาตเรียนเชิญนะคะ พี่สายสุดได้เลยค่ะ เรียนเชิญได้เลยค่ะ ใช่หลวงแท้นะเนี่ย แต่นานมาก หลวงแท้ครับแป๊บเดียว ค่ะ ลำดับต่อไปเรียนเชิญคุณณัฐริกา แก่นพุทธ รองนายกเหล่ากาชาดจังหวัดสุพรรณบุรี ได้ทอดผ้าไตรโดยเสด็จพระราชกุศลจำนวนเก้าไตร ขอกราบเรียนเชิญค่ะ หลวงแท้เขาทำเร็วไง เจ้าหน้าที่เขาคล่อง เขาบุบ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  เพราะว่าถ้ามาทำช้าในหลวงเราตาย ในหลวงกริ้ว ไม่ใช่เจ้าหน้าที่วัฒนธรรม ไม่ได้เกี่ยวกับเจ้าหน้าที่เรา เพราะว่าที่ช้าเนี่ยคือเจ้าหน้าที่เขาที่จะมีสายโยงอะ ที่มันต้องติดต่อติดต่อเลย ไม่ได้ที่ถูกนะ แต่ว่าท่านรองประชุม ท่านว่าก็ต้องใช้งาน อยู่ เดี๋ยวจะต้องอยู่เคลียร์เรื่องอะไรต่างๆ ด้วย บอกว่าให้นอนต่ออีกคืนหนึ่งไม่เชื่อหน่อย ให้นอนต่ออีกคืนหนึ่งแล้วไม่ต้องออกไง ให้นอนต่ออีกคืนหนึ่งแล้วไม่ต้องออก พรุ่งนี้เขามีงาน แล้วก็ 30 วันที่ 30 ถึงงานที่นู่นต่ออีก 30 ครึ่งวันยังช่วง 30 ครึ่งวัน ช้า เพิ่มช่วง Saṅkhārā uppādavayadhammino, uppajjitvā nirujjhanti, tesaṃ vūpasamo sukho. พระสงฆ์ทรงสมณศักดิ์ในภาค 14 จำนวน 130 รูป ได้เจริญพุทธมนต์ สวดมาติกาบังสุกุล สวดมาติกาสดับปกรณ์และสดับปกรณ์ ครบตามจำนวนแล้ว พระสงฆ์ทั้งนั้นจะขออนุญาตคณะศรัทธา เจริญพรลากลับอย่างสำนักของตนของตน ต่อจากนี้ จะขออนุญาต พระเดชพระคุณ พระธรรมวชิรปัญญาจารย์ พระเทพวัชรานุสิทธิ์ พระราชพิพัฒนาภรณ์ พระศรีธวัฒเมธี ซึ่งเป็นประธาน ณ ที่นี้ ขอโอกาสให้คณะศิษยานุศิษย์ และผู้บริหารโรงพยาบาล ได้กราบขอบพระคุณถวาย สิ่งที่ได้เมตตามาจากที่นี่ ขอนิมนต์กราบขอบพระคุณทุกรูป เจ้าหน้าที่เดินเลยครับ เจ้าหน้าที่เชิญผ้าไตรไทยธรรม เข้ามาเบื้องหน้าของพระธรรมวชิรปัญญาจารย์ ลำดับต่อไป ขอเรียนเชิญท่านณัฐพงษ์ สงวนจิตร ผู้ว่าราชการจังหวัดสุพรรณบุรี ได้ถวายผ้าไตรและเครื่องไทยธรรม แด่ท่านพระธรรมวชิรปัญญาจารย์ ขอเรียนเชิญค่ะ และขออนุญาตเรียนเชิญท่านรองนายกเหล่ากาชาดจังหวัดสุพรรณบุรี ท่านณัฐริกา แก่นพุทธ ได้กรุณาร่วมถวายผ้าไตรและเครื่องไทยธรรมค่ะ ค่ะ ลำดับต่อไป เรียนเชิญท่านนายแพทย์จิรพัฒน์ กัลยาณพจน์พร และแพทย์หญิงอารยา กัลยาณพจน์พร ได้ถวายเครื่องไทยธรรม ถวายผ้าไตรและเครื่องไทยธรรม แด่ท่านพระเทพวัชรานุสิทธิ์ ขอเรียนเชิญค่ะ นมัสการกราบขอบพระคุณ พระเดชพระคุณ พระธรรมวชิรปัญญาจารย์ พระเดชพระคุณพระเทพวัชรานุสิทธิ์ และพระเถรานุเถระทุกรูป ในการบำเพ็ญกุศล อุทิศถวาย ท่านเจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จสังฆราช สกลมหาสังฆปริณายก ในวันนี้ได้สำเร็จลุล่วงไปด้วยดี ขออนุญาตเรียนเชิญ ท่านผู้ว่ากราบลาพระรัตนตรัย ขอบพระคุณอย่างยิ่ง ถือว่าวันนี้สำเร็จลุล่วงไปด้วยความเรียบร้อย ขอขอบพระคุณเจ้าหน้าที่ทุกภาคส่วนวัฒนธรรมจังหวัด ทางด้านของทหารเรือ นำโดยเรืออะไรนะ สุวรรณ คำแหงวงศ์ เรือเอกสุวรรณ คำแหงวงศ์ ด้วยความเรียบร้อย ขอบพระคุณครับ ขอให้ทุกท่านได้เดินทางกลับยังเคหสถาน ด้วยความร่มรื่นปลอดภัย ค่ะ ในนามของเจ้าหน้าที่โรงพยาบาลสมเด็จพระสังฆราชองค์ที่ 17 ก็ต้องขอขอบพระคุณในพระเมตตานุเคราะห์ของท่านพระธรรมวชิรปัญญาจารย์ และท่านพระเทพวัชรานุสิทธิ์ รวมไปถึงท่านพระเถรานุเถระทุกรูปที่ได้โปรดทำให้พิธีในวันนี้ตั้งแต่ในช่วงเช้า ในส่วนของพิธีสมโภช จบจนมาถึงพิธีสดับปกรณ์ สำเร็จลุล่วง เพื่อเป็นการอุทิศถวายเป็นพระกุศลในองค์สมเด็จพระสังฆราชองค์ที่ 17 ได้แล้วเสร็จนะคะ ในครั้งนี้ทุกท่านที่ได้ติดตามทางช่องทางออนไลน์ต่างๆ ของช่องทางทางวัดโพธิ์ Channel ก็ตาม หรือว่าทางช่องทางของโรงพยาบาลสมเด็จพระสังฆราชองค์ที่ 17 ก็ตาม ก็ต้องขอกราบขอบพระคุณ แล้วก็ขออาราธนาสิ่งศักดิ์สิทธิ์ รวมถึงบารมีขององค์สมเด็จพระสังฆราชองค์ที่ 17 ได้ปกปักรักษาให้ทุกท่านนะคะ ได้เดินทางกลับบ้านโดยปลอดภัย แล้วก็มีสุขภาพร่างกายที่แข็งแรงค่ะ คิดหวังสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาทุกๆท่านนะคะ เดินทางไปที่ใดก็ขอให้พบแต่สิ่งที่ดีงามค่ะ วันนี้ขอบคุณเป็นอย่างยิ่งสำหรับทางคณะวัดโพธิ์ แล้วก็ขอบพระคุณท่านอาจารย์สุรินทร์ ใจบุญมากๆเลยนะคะ ที่ได้กรุณามาเป็นผู้ดำเนินการ แล้วก็ดูแลในส่วนของการจัดการให้เสร็จสิ้นสมบูรณ์อย่างสมบูรณ์แบบในวันนี้ด้วยค่ะ ในครั้งนี้พวกเราชาวโรงพยาบาลสมเด็จพระสังฆราชองค์ที่ 17 หรือว่าลูกป๋า ก็ขอกราบขอบพระคุณทุกๆท่านเป็นอย่างยิ่งค่ะ ทีมงาน